สนใจหยังกับงูกับกบ ว่าซั่น เออ กูสิบอกมึงให้มึงซื้อเลข 81 82 เด้อ เท่านี้ ว่าซั่น โอ้ นี่เป็นความอุทาหรณ์คักๆ ยายนี่ฟาดผม 3 บาท โอ้ อันเว้าอยู่หั่นน่ะ ครับ จั่งใดก่อน ทีแรก เริ่มแรก เริ่มแรกว่า เออ เริ่มแรก กูหามึงแล้ว ว่าซั่น กูบ่เห็นมึงจักเทื่อ ว่าซั่น กูมานี่เจ็ดแปดเทื่อแล้ว ว่าซั่นว่า โอ้ กูบ่เห็นมึงจักเทื่อ ว่าซั่น เออ เอ้า เป็นหยังล่ะพ่อ ว่าซั่น สิข้อยบ่ได้ไปไสเด้อ ข้อยก็อยู่เถียงนานี่ตั๊ว ว่าจั่งซี้ เออ แต่แล้วกูบ่เคยเห็นมึงอยู่เถียงนาจักเทื่อ กูบ่เห็นมึงจักเทื่อเนาะ กูเห็นตั้งแต่มึงอยู่พุ้น อยู่อันนิคมเชียงพิน ว่าซั่น โอ้ โอ้ย เจ้าคือว่าจั่งซั่น เอ้า กูก็อยู่พุ้นตั๊ว กูมื้อนี้กูก็อยู่พุ้นเนี่ย กูบ่ได้มาพี้ กูหาบ่เห็นมึง โอ้ มึงซื้อเด้อเลขนี่ เออ ซื้อ 81 82 มันบ่เกี่ยว เปิด โอ้ บาดนี้งูเพิ่นไล่กบมา ผมเบี้ยงหนึ่งเพิ่นสิคุบกบ เบี้ยงหนึ่งเพิ่นสิกำคองู เออ เพิ่นได้ไหลเหลือไหลเรื่องยายนี่ได้ปลุก โอ้ ผมบอกซื่อๆ สิล่ะ โอ้ ไหลเลยว่าเถอะ เห็นงูกับกบอ่ะ ครับ เพิ่นนำคุบกบกับงูมันบ่ทัน เพิ่น เออ ขึ้นนั่น โอ้ เอาเป็นหยัง เป็นหยังหั่นนี่ ว่าซั่น จับยอกเอา โอ้ จนไหลว่าเถอะ เออ ไหลเลย ไหลเลย ลูกชายบักอยู่นี่ บักชายๆ นั่นก็ เออ สิไหวบ่ไหวเด้ โอ้ย ไม่หรอกว่า เออ ก็ได้คือเหมือนกัน แล้วอีกบัดที่นี่ อีหยัง หลานสาวอีกเด้อบัดนี้ เออ หลานสาวนี่เป็นโรคไตวาย เขาเอาไปซะมื้อเช้านี่ ไป โอ้ อันอุดร เออ จักสิ อัน จักสิไหวบ่ไหว ที่ฝันนี่ ฝันว่าพ่อเพิ่นมานำหาซ้ำบ่ ครับ เพิ่นนำหาอ้อมบ้านเชียงพินบ่เห็น นิคมเชียงพินทางแยกไปบ้านโคกสะอาดพุ้นแม่ ทางสิออกไปหนองบัวลำภู เออ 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 แต่ก่อนผมอยู่พุ้นเด้ โอ้ แล้วตอนปีนั้นนั่นเขาบ่ทันได้ปูหิน บ่ทันได้ปูยางเด้ เขามาระเบิดอยู่น้ำตกสะโตทางขึ้นบานกแต่แต่ ทางสิลงไปหนองบัวลำภูหั่น เออ เขาเอิ้นบานกแต่แต่ติ เออ บานกแต่แต่ เขามาระเบิดหิน พวกผมเนี่ยเอาอันค้อนนั่นบัก 3-4 ปอนด์นั่นทุบ โอ้ ไปตีหินให้เขา ไปตีให้เขาเอามันออก ตีใหญ่นำนั่นล่ะ เออ เขาสิเฮ็ดทางขึ้นมาว่าซะ ครับ ทางเก่าทางใหม่ ทางอันเส้นเดียวนั่นละ ทางเส้นใหม่เนี่ย ครับ เส้นอยู่คุมื้อนี่ล่ะ โอ้ สมัยแต่ว่าทาง สมัยตะกี้บ่ได้ปูเด้ เออ แต่ก่อนมันเป็นทางเกวียน มันเป็นได้เปลี่ยนมันน่ะ ผมอยู่พุ้นว่ามัน 01 บ่ เออ แม่นละ เออ 01 เออ เออ อยู่นี่ละแม่ ก่อน 01 ก็นั่งโตๆ กับเส้นไว้ แต่เขานั่น โอ้ เห็นว่าพ่อไปตั้งแต่สมัยก่อนพุ้นมาแต่เว้ย เออ แล้วก็ 01 เออ อยู่พุ้น 2501 แม่น เออ ตอนกำลังเฮ็ดทางใหม่ๆ ครับ เออ สมัยนั้นมันเป็นทางลัง อยู่นิคมเชียงพินทางสี่แยกไปบ้าน เออ โคกสะอาด บ้านหนองแกนะ ครับผม เอา วันนี้เพิ่นมาเสียซั่นบ่ ครับพ่อ เสียอยู่หั่นล่ะพ่อ โอ้ เสียอยู่หั่นเลย แม่น พ่อก็เลยย้ายจากหั่นมาบัดนี้ ย้ายจากหั่นมา บ่มาพี้เด้ มาไส ไปอยู่อันบ้านอันหนองแวงกกบก ทางที่อันลงไปน้ำพอง โอ้ มันหนองแวงกกบก ทางอยู่ในภูทางสิลงน้ำพอง เออ เออ บ้านหนองเบ็ดแอ เออ เออ บัดนี้เพิ่นตายแล้ว เพิ่นเลยนำหาพ่อซั่นบ่นี่ครับพ่อ เออ แล้วพ่อก็อยู่ว่าพุ้นละ เขาอยู่หลัก 16 นิคมเชียงพินพุ้นละ โอ้ นิคมเชียงพินพุ้นน่ะ เออ ตั้งแต่ 01 พุ้นละ เพิ่นนำหามานี่มันจักปีแล้ววะที่เพิ่ง โอ้ย นำหามึงบ่เห็นจักเทื่อว่าซั่น โอ้ ผมบ่ซื่อไหมเด้ แต่ก่อน เออ ซื่อไหม โอ้ คนเอิ้นไปเอามาแล้วก็เป็นไหมเลย ครับ ตีคนหม่องหั่น ตีคนหม่องนี่ เออ เอาจับไปไหมไป โอ้ ยังบ่เซานี่ก็เลยนี่ เพิ่นละว่านำมาเห็นแล้วมาบอกเลขพ่อบัดนี้ เออ มึงทุกข์มึงยาก มึงบ่เฮ็ด บ่ซ้ำสร้างน้ำทำบุญหากูจักเทื่อว่าซั่น โอ้ ป๊าดโธ่ เดี๋ยวว่าซั่น จนปานนั้นน่ะ ครับ ได้เฮ็ดหาเพิ่นจักเทื่ออีหลีบ่ล่ะพ่อ ว้าย ถึงซะไปจังหันก็บ่ไปเด้ โอ้โธ่ สิมาว่าหยัง ถามแม่ มาอยู่วัดห้วยวังตนกัน ผมไปจังหันเทื่อหนึ่ง เออ แต่วัดก็บ่เข้า 2513 มาอยู่นี่ เออ วัดเดย่างเข้าบ่วัดน่ะ ไป โอ้ ย่างผ่านอยู่ แห่งบ่เฮ็ดหยัง บ่เฮ็ด ผมบอกซื่อๆ สิล่ะ ลางเทื่อก็บ่มีพระ ลางเทื่อก็มี เออ บัดนี้เพิ่นนำมาเห็นพ่อ เพิ่นเว้าจังได๋ก็ ก็คือยังผมว่ากูนำหามึง ตั้งแต่สิได้เสีย เมื่อใดมึงมาอยู่จังซี่ติว่าซั่น เออ มานี่ มานี่ เออ แล้วล่ะ ไป ว่า มึงซื้อแล้วเลขอ่ะ มึงสั่งนั่นทำบุญหากูเนี่ย ว่าซั่น เออ แล้วซื้อแล้วเลขน่ะ ซื้อเท่าไหร่พ่อ 8182 มึงได้ยินบ่ หง กบผัด งูผัดไล่กบมา ผัดไล่เหลือเลยเรื่องนี่ละ นี่ละ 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 ตีผม ปลุกผม เออ จับหย่องสิ พ่อ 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 เป็นไร เพิ่งตี เออ จังว่าหาขึ้น โอ้ เอาขโมยผู้นั่นนี่ไล่เลยไล่เดินตัว โอ้ ห้อยมันตายตัว ซื้อนี่เด้อเลขว่าติ ซื้อแล้ว เออ สิมาบอก 8182 โอ้ โอ้ เท่านั้น บ่มีอันนั้นอื่น บอกแต่ส่ำนั้นก็แม่น เออ ยายนี่คุย ก็ว่าฝันว่างูไล่กบมา สิคุบกบ เออ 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 นี่ล่ะ โอ้ เท่านี้ล่ะ โอ้ ฮ้องนำงูกับกบซั่นบ่ ครับ แต่ผมคนบ่ย้านงูเด้ เออ แต่ก่อนผมเป็นคนหาขายยาแม่ลูกอ่อนกินพิษ เออ ขายยาอันสารพิษนี่ล่ะ โอ้ ผมบ่ย้านเด้งู แต่คู่มือนี่ผมบ่ย้านเด้ เออ คันเห็นมา แต่กำข้อ งูผมจกออกมาเลย กำข้อรัดลงไปดิ โอ้ย ออกมาแล้ว มาอยู่นี่ออกมากินหลายโตแล้ว กลัวหมด ไหลเริงไหลเริงเลย ไหลนำงูฟ้าวหลาย ครับ ย้านบ่ทันงูซั่นบ่พ่อ ย้านบ่ทัน จับได้บ่พ่อ จับได้บ่ บ่ จับบ่ได้ ยายนี่ปลุกก่อนนี่วะ โอ้ย คันว่าตื่นขึ้นมันจับได้พอดีเลย โอ้ย งูกับกบ มาอยู่บ้านนี่เนี่ย แม่อันเด็กน้อยมื้อนี่นี่ ส่ำนี่ล่ะนี่ เออ งูท่อไม้ล่ะ จับสองมือจั่งซี้หุ้มพอดี โอ้ งูตัวท่อนี่ นี่อยู่เนี่ย เออ เนี่ยอยู่ห้วย เออ มันดึงผม ผมดึงมัน มันดึงผม ผมดึงมัน โอ้ เอาไปเอามาก็ได้อีหลี เออ ได้มาต้มคักๆเลย โอ้ ผมบ่ย้านดิ เออ โอ้ เอามาเบิ่งแล้ว โอ้ย เออ เขาบ่กินนี่ บักอ่างชั่วเลย บักหัวแตกตาบักเกียบนี่ว่า พูดน่ะ ดึงกับบักอ่างน่ะ เออ ดึงกับบักอ่างแล้ว ป๊าดโธ่ ดึง บ่อนผมคุยเลย อัน มันเอาหัวไปเพราะดึงหางกันบ่ ดึงหางไล่เข้า ไล่เข้า ไล่เข้า มันก็ทั้งสับผม โอ้ โอ้ย ส่ำใดส่ำหนึ่งบ่ได้กินผมหรอก โอ้ ภาษางูซื่อว่าติ โอ้ย เออ บาดนี้ตอนพ่อเพิ่นฮ้องบอกบ่ พ่อเพิ่นว่าไงก็ เพราะว่ามึง กูนำหามึงหลายเทื่อแล้ว เออ มึงบ่สร้างน้ำทำบุญหากูจักเทื่อ เออ เอียมึงก็บ่เฮ็ด ก็บ่เฮ็ดอีหลี เออ จังหันก็บ่ไป โอ้ เพิ่นเอาบุญก็บ่ไปจังหัน เออ บ่ไปแห่หยังนำเพิ่น ถ้าแม่ลูกหลานผมอยู่นี่ เพิ่นได้บอกให้ซื้อเลขบัดนี้ เออ คันมึงซื้อมึงสร้างน้ำทำบุญหากูเด้อ ว่าซั่น โอ้ ตัวใดก็พ่อ 8182 8182 เท่านั้น เท่านั้นเลย บัดนี้ก็แม่นงูไล่ขบมา โอ้ บักไล่ขบสิขบ เออ ยายได้ไปปลุกก่อนซะ โอ้ เสียดายว่าซั่นบัดนี้ โอ้ย เออ จำได้กบทั้งกบทั้งงูนะบอก แห่งว่าได้ตัว 8182 ปานนั้นเนาะ เออ มันสิซื้อก็ นี่ผมว่าผมสิซื้ออยู่ เออ เพิ่นบอกคักพวกติ ยินข่าวว่าเลขออกตัวนี้นั่น ก็สิบ่ขาดดอกติ 2-3 หมื่น เออ ผมว่าผมสิซื้ออยู่ อันโตมักที่สุดคือตัวใดพ่อ 81 กับ 82 นี่ เท่า มักกัน ซ้ำกัน มักซ้ำกันเลย ครับ เอามันทั้งบนทั้งล่างเลยเห็นบ่ ครับ วงทั้งสองอันเลย แม่น เท่ากัน อันนี้ผมบ่ได้ตั๋วนี่เนี่ย เออ เป็นความจริงนี่ เออ บ่ได้ว่าดอกพ่อนั่นน่ะ เพราะ ยายสิฟาดผมบ่ เออ โอ้ย ความฝันก็คือความฝันเนาะ แม่น มาอยู่นี่ห้อยบักอ่างตายย้อนผมหลายตัวแล้ว โอ้ นี่เนี่ย สักทีบ่เป็นสิเด้อ โอ้ย มีแต่กกยุงกกย่างกกแฟนเด้อ เออ แต่ว่า อยู่แถวเนี่ย เจ้าถิ่นย้านแล้วว่าเถอะ โอ้ย เอาสันพ่อยกให้แหน่ แม่นบ่ตัวนั้นบ่ มันสักคักดู ออกเด้อ สาธุเด้อ อีพ่อเด้อ ให้ออกเด้อ แฮงทุกข์แฮงยาก เออ บาทนี้ก็บ่มี เอา อันบอล หันมาทางพี่ พ่อหันตัวเลขมาทางพี่ เออ เอา ตัวนี้ล่ะคือ 8182 พ่อตายแล้วได้ 80 ปีแล้วครับ อีซี่ผม โอ้ย เพิ่นยัง สิบ่หลายคนนั้นอยู่บ่ ติ บ่แม่นหลายกว่า 80 อยู่บ่ติ ครับ แต่ผมก็ได้ 92 แล้วเนี่ย โอ้ ผมเกิดมา เออ ตายแต่เหิงแล้วบ่ ซื้อในเด้อเลขว่าซั่นว่า โอ้ย ตั้งแต่บ้าน ผมก็ยังว่า 01 ตั้งแต่ผมอยู่ในคมเชียงพิน เออ โอ้ 01 โอ้ ทางแยกไปหนองบัวลำภูน่ะ ครับผม เอา เอฟซีครับผม ของคุณพ่อเด้อ คุณพ่อสมัยครับ เอฟซีครับผม เลขตัวนี้นะครับเนาะ คุณพ่อสมัย ผีพ่อมาบอกให้ซื้อ ถืกแล้วเฮ็ดบุญหาพ่อแน่ล่ะลูก ว่าซั่นว่าครับ เอฟซี ครับผม เป็นเพียงแนวทางและความบันเทิงนะครับเด้อ เอฟซี ครับ ขอจบคลิปเพียงส่ำนี้ครับ พ้อกันใหม่ในคลิปหน้า ขอกล่าวคำว่าสวัสดีครับ เพิ่นเนาะแม่เนาะ ขอบคุณคุณพ่อหลายครับผม นี่ก็ค่ะ